আমরার ভোকালটা একটু কই ভাই, ওইটাতে দিয়া দিন। আচ্ছা, আমরা আসলে প্রথমেই কইছি যে আমরা আসলে কিচ্ছু জানি না, চিনি না। যারা মুরব্বী আছইন, তারার কাছ থাকি জাস্ট শিখার চেষ্টা করি। আমরার এলাকায়ও যারা আছইন, আমরার মা পিসি বাইরে থাকি ইয়ে হয়, যারা আছইন, তারার কাছ থাকিও আমরা আসলে শিখি বা লিখিয়া রাখি নিয়মগুলা। তো সব জায়গায় হয়তো বা একই রকম না বা একই রকম। তো আমরা যদি ধারাবাহিকতা বজায় রাখার চেষ্টা করি, আমরার নিম্নে 45টা গান, আমি মোটামুটি একটা লিস্ট করছিলাম, নিম্নে 45টা গান গাইতে হয়। মানে একদম যদি ধারাবাহিকতা আমরা ইয়ে করি, মনে করেন নামগান সহ কুনজে আনা, কুনজে সাজানি, মান ভাঙ্গানি, এই বিচ্ছেদ সহ মানে এভরিথিং, বিদায় দেওয়া, সব থাকি আমি মোটামুটি একটা দেখছি 45টা গান। আমি জানি না কার কাছে কত, বাট আমি যেটা দেখছি 45টা গান। তো এর মধ্যে আমি যে জায়গায় প্রোগ্রামে যাই না কেনে, আমি চেষ্টা করি মোটামুটি নিয়মটা মানে কিছুটা বজায় রাখার, কিছুটা বজায় রাখার। হয়তো বা আপনারা যারা আছইন বা যারা আমার প্রোগ্রামগুলা দেখইন, আপনারা বুঝতে পারবা, মানে অবশ্যই আমরার মধ্যে একটু ব্যতিক্রম আছে, আমি চেষ্টা করি। অনেকে আছে কিন্তু আমারে পছন্দ করে না, যারা একটু বেশি আধুনিক, কারণ আমি আধুনিকতার একদম যাই না, আধুনিকতার সাথে আমি একটু ব্যতিক্রম, মানে চেষ্টা করি যে আমার নিয়মটা রক্ষা করা। এখন আমিও যদি একদম আধুনিকতায় যাইগি, তখন সবাই ধামাইল আসলে করতে করতে আমরার যে নিয়মটা আছে একদিন হারাই যাইব। এটার লাগি আমি রিয়েলি চেষ্টা করি যে আমার নিয়মটা বজায় থাকে। তো এখানে আমরা আসলে শর্টে গান গাইছি, শর্ট করিয়া। আর এখনও গান গাওয়ার অইলে আরও রিয়েলি যেটা নিম্নে 10টা গান গাওয়ার মতো আছে। তো আমরা ডাইরেক্ট আমি এই কি কয়, মিলনটা গাইরাম। আমি চাইছিলাম যে যারা আছইন এখানো বৌদি, মাসিতে, বইন তারা, চাইছিলাম তারা গানটা মানে পরিবেশন করবা। যাই হোক, যেহেতু আমার মেসো একজনে চাইরা যে আমরা গানটা করি, এর কারণে মিলনটা গাওয়া। আমি রিয়েলি ক্ষমা প্রার্থী আপনারার কাছে, আমি যদি ভুল করি থাকি, আমরা ক্ষমার দৃষ্টিতে দেখবা, দয়া করি। ওই গো যেমন রাইত তেমন সে সমান সমান দেখা যায় বৃন্দাবন আজ হেরবে যদি, যদি আয় গো ও তোরা আয় গো আয়, ও তোরা আয় গো আয়, বৃন্দাবন আজ হেরবে যদি আয় গো আয়, ও তোরা আয় গো আয়, ও তোরা আয় গো আয়, বৃন্দাবন আজ হেরবে যদি আয় গো আয়। ওরে গো যেমন রাইত তেমন সে সমান সমান দেখা যায় বৃন্দাবন আজ হেরবে যদি আয় গো আয়। ওরে গো যেমন রাইত তেমন সে সমান সমান দেখা যায় বৃন্দাবন আজ হেরবে যদি আয় গো আয়, ও তোরা আয় গো আয়। দেখা যায় গো, ও হায় রে, রায়ঙ্গেতে নিত্য বস। সে মঙ্গেতে দেখা যায় রে। ও হায় গো, রায়ঙ্গেতে প্রীত বস। সে মঙ্গেতে দেখা যায় গো। হায় হায়। রায়ঙ্গেতে প্রীত বস। সে মঙ্গেতে দেখা যায় গো। দেখো, এক মিলনে, এক রেন্ডাতে, চারি হাতে বাঁশি বাজায়। এক মিলনে, এক রেন্ডাতে, চারি হাতে বাঁশি বাজায়। বৃন্দাবন আজ হেরবে যদি আয় গো আয়, ও তোরা, আয় গো আয়, ও তোমরা, আয় গো আয়। বৃন্দাবন আজ হেরবে যদি আয় গো আয়। রাই হইছইন প্রেমের সাগর, প্রেমের সাগরে ঢেউ খেলায় গো। হায় হায়, রাই হইয়াছইন প্রেমের সাগর, প্রেমের রসেতে ঢেউ খেলায় গো। ও হায় গো, রাই হইয়াছইন প্রেমের সাগর, প্রেম সাগরে ঢেউ খেলায় গো। সাগর, প্রেম রসেতে ঢেউ খেলায় গো। ও হায় গো, রাই হইয়াছইন প্রেমের সাগর, প্রেম সাগরে ঢেউ খেলায় গো, হায় গো। রাই হইয়াছে প্রেমের সাগর, প্রেম রসেতে ঢেউ খেলায় গো। আর প্রেম সাগরে সাঁতার দিয়া বাইসা ফিরইন সে মোরা। প্রেম সাগরে সাঁতার দিয়া বাইসা ফিরইন সে মোরা। প্রেম সাগরে সাঁতার দিয়া বাইসা ফিরইন সে মোরা। সাগরে সাঁতার দিয়া বাইসা ফিরইন সে মোরা। বৃন্দাবন আজ হেরবে যদি আয় গো আয়। বৃন্দাবন হেরবে যদি আয় গো আয়, ও তোরা। আয় গো আয়, বৃন্দাবন আজ দেখবে যদি আয় গো আয়। আর দেহেইরাছইন যুগল মিলন, তার হইল সাফল্য জীবন গো, হায় হায়। আছে যুগল মিলন, তার হইল সাফল্য জীবন গো। ও হায় রে, দেহেইরাছে যুগল মিলন, তার হইল সাফল্য জীবন গো। হায় রে, আছে যুগল মিলন, তার হইল সাফল্য জীবন গো। মধু সাই চৈতন্য বলে, দুষের দায়। শয়তান বলে হয় না দেখা, আপন কর্ম দুষের দায়। ও দুষ শয়তান বলে হয় না দেখা, আপন কর্ম দুষের দায়। শয়তান বলে হয় না দেখা, আপন কর্ম দুষের দায়। শয়তান বলে হয় না দেখা, আপন কর্ম দুষের দায়।